สวัสดีค่ะ มื้อนี้พบกับแม่น้องมายพาแซ่บนะพี่น้อง เปลี่ยนลายกล่องใหม่ เปลี่ยนลายกล่องใหม่ก็สิบ่เห็นเนาะ อยากเห็นชัดๆ มื้อนี้ได้ยำมาม่าเล็บมือนางจ้ะ มาม่าเล็บมือนาง ครั้งแรกจ้ะพี่น้อง จักเขาลวกกันแบบใดบุนี่ ลวกโดนโพดแบบเปื่อย ขอบคุณทุกคอมเมนต์ ขอบคุณทุกกำลังใจที่ให้มาเนาะพี่น้อง กินนำกันจ้ะ แซ่บๆ มาม่าห่อหนึ่งจ้ะ แต่คือสิตีกันนะบุ ตอนไปซื้อคือสิตีกันแหละ มันอะยะวะ แซ่บ แซ่บคือเก่า เล็บมือนาง สตอ ยำยำแซ่บมาก ผักคือเก่า พี่น้องเพิ่นเว้าหลายแย่ห้าง ตรวจกันเลยพี่น้อง มา เข้ากันกับสตอ ลูกเขา ไม่ได้กินข้าว ข้าวเช้าบ่ได้กิน กินขนมจีนตอนบ่าย นี่แหละเนี่ยข้าวแลง ลวงเลย มาม่าก็บ่เป็นเส้นพี่น้องเว้ย พอถึงเวลา ตอนนั้นมันมีอยู่ 1,000 กว่า 1,000 เกือบ 2,000 นะพี่น้อง แล้วอยู่ดีๆ ก็มันเหลือ 900 บัดเบิ่ง ไปเบิ่งมื้อนี้ยังอยู่ 800 เอาลงไปกินเนาะ ไปกิน มันจะปาก เวียนหัว เอาขึ้นหลายก็ไปเห็นมันกิน เห็นมันยาก ก็เลยขึ้นตาม แต่ยำครกนึงนะ บ่ใส่นะ ไปต่อ นี่เขา ตอนนั้นจะเอาน้ำมาแล้วนี่ออก เบิดเข้าตู้เย็นไว้ มันเลยเป็นเผ็ด แซ่บคือเก่า แซ่บพี่น้อง ย่านบ่อิ่ม สิมาโลนึง บอกแล้วก็เป็นเพราะไอ้เนี้ย ไปลวกใส่อีก ก็สิบ่หมด แบบ เทื่อแรก แซ่บ ถึงเวลาสิลด ถึงเวลาสิหาย มันเป็นหยัง มันซีเรียส เฮ็ดไป ซะมีกำลัง ก็ลองเบิ่ง ก็ลองไปสตรีมสูตรเบิ่งเนาะ เขาว่าผู้ติดตามไม่ถึง 1,000 คนก็สตรีมได้เนาะ ก็เริ่มไปสตรีมเบิ่ง บ่ขึ้น จะได้ไปเบิ่งเวลาพี่น้อง หาย เวลาหาย ไม่เป็นไร สู้ใหม่ เพิ่นนั่น พวกเพิ่นได้เป็น มีคนติดตามเป็นพัน พันกว่าจั่งซี้ ก็ยังบ่ได้เวลาเนาะพี่น้อง ขอให้สู้ต่อไปนะคะ เป็นกำลังใจให้ทุกๆ